सिलीगुड़ी से खबर आम लोगों के बारे में सोचते हुए पंजाब नेशनल बैंक की ओर से सिलीगुड़ी जिला अस्पताल को एक शव वाहन दान किया गया। इस कार्यक्रम में सिलीगुड़ी के मेयर गौतम देव और अन्य बैंक कर्मचारी उपस्थित थे। इस संबंध में मेयर गौतम देव ने कहा कि सरकार सब कुछ नहीं कर सकती। सामाजिक उत्तरदायित्व नामक एक शब्दावली है जिसका प्रयोग विभिन्न कॉर्पोरेट क्षेत्रों द्वारा किया जाता है। अच्छी बात है कि पंजाब नेशनल बैंक आज इस संबंध में आगे आया। उन्होंने कहा कि ये गाड़ी आम लोगों के लिए बहुत उपयोगी होगी। उन्होंने ये भी कहा कि मेडिकल कॉलेज को एक वाहन उपलब्ध कराया गया है और मैं इसकी जांच करूंगा कि ये ठीक से काम कर रहा है या नहीं। उन्होंने ये भी कहा कि आम जनता को इस सेवा के बारे में जागरूक करने के लिए विभिन्न स्थानों पर विज्ञापन लगाए जाएंगे तथा एक टोल फ्री नंबर भी शुरू किया गया ताकि आम जनता इसके बारे में जान सके। मेडिकल থেকে বললাম না, আপনি বলতে পারেন। আমি বললাম যে মেডিকেল কলেজগুলো ছাড়া যে হাসপাতালগুলো আছে তার মধ্যে যাবে। আপনি মেডিকেল কলেজের কর্পোরেশন থেকে একটা হার্স ভ্যান দিয়েছিলেন, সেটা চলছে তো, সেটা পড়ে আছে, কিন্তু সেটাও যদি ওরা ব্যবহার না করে আমি দেখবো, সেটা দরকার হয়েছিল দেখে দিয়েছি। এই ধরনের উদ্যোগকে মানে পরিষেবার ক্ষেত্রে সরকারি পরিষেবা কতটা মানে সাপোর্ট দেবে? সবটা তো গভর্নমেন্ট করতে পারছে না, আর কর্পোরেট সোশ্যাল রেসপন্সিবিলিটিস বলে একটা টার্মোলজি আছে যেগুলো কর্পোরেট সেক্টর করে। পাঞ্জাব ন্যাশনাল ব্যাংক তারা এগিয়ে এসছেন, তারা এই হার্স ভ্যান দিয়েছে যেটা শিলিগুড়ি হসপিটালে মানুষের পরিষেবায় অনেক কাজে লাগবে। ওয়াটার কুলার দেওয়ার কথা ওরা বলেছেন, সেটাও এখানে মানুষ আসে প্রত্যেক দিন ট্রিটমেন্টের জন্য, তাদেরও অনেক কাজে লাগবে। মেডিকেল কলেজে আমি একটা হার্স ভ্যান দিয়েছি, সেই সময় হার্স ভ্যানের অভাব ছিল, সেটা প্রপারলি চলছে কিনা আমি নেক্সট রোগী কল্যাণে মিটিংয়ে গেলে আলোচনা করব। এই হার্স ভ্যানটা ইউজ করার ক্ষেত্রে পাবলিক কীভাবে পরিষেবাটা পাবে এটা তো জেনে যাবে, আমরা সব অ্যাড দিয়ে দেবো এখানে, আমাদের যত মাধ্যম আছে তো সেখানে টোল ফ্রি নাম্বার থাকবে, তা ফোন করলে পেয়ে যাবে। ঠিক।